ฮัลโหล เป็นอีหยังก็เฮ้ย แนวบ่เคยเป็นกัน แนวบ่เคยเป็นก็เป็น เมื่อวานนี้ขึ้นเต้ยช่วงแรกเป็นอีหยังคือได้ลงมา ที่แรกอะท้องเสีย ท้องเสียกับไข้ มีอาการไข้ บัดนี้ ข่อยได้ขับรถพามางานเมื่อวาน บัดนี้ขึ้นไปได้เครื่องเพลง ขึ้นไปก่อนหมู่เลยเด้ เออ ได้เครื่องเพลง คือกินเหมือนข้าวทอดแมงไหม เออ น้ำมันทอดแมง เออ วินเขา วินเขา สิล้ม เออ ก็เลยบอกไอ้เจมส์ว่า ผมบ่ไหวแล้วอ้ายนะ ลงมา เออ ลงมา แต่งชุดเพชรเต็มยศ แต่งหน้าแต่งตัวขึ้นไปเต็มยศแล้ว แล้วก่อนหมู่พร้อม เออ เดี๋ยวลงมา ดมยาดมอยู่หลังงาน ดมยาดม เออ เข้าห้องน้ำ กลับมาอีกมานอน เออ คราวหนึ่ง แล้วก็บืนเฮ็ดงานจนว่าจบ เออ มื้อนี้ตอนเลิกเต้ยลา เออ มันยังพอได้เปิดหลังรถไอ้เจมส์วัน เห็นหมากทุเรียน ก็ไปพ้อหมากทุเรียนวันนี้ ข่อยอยาก ข่อยอยากแฮง ข่อยอยากจนข่อยบ่เกรงใจลาว จนข่อยได้เอ่ยขอว่า อ้าย อยากกินแฮง ขอกินนำแหน่ ว่าซั่น พูบักใหญ่เนาะ สองพู ไอ้เจมส์บอลกับบีปันให้ ข่อยบ่เคยเหม็นทุเรียน เหม็น เหม็น เหม็นเนี่ย เริ่มใจบ่ให้ข่อยขึ้นรถ มันกินเห็นแล้ว ห้ามขึ้นรถ เหม็น เหม็นแบบ เหม็นน่ะ เหม็น เหม็นบักทุเรียน เออ ทั้งๆที่เป็นของชอบกิน ของชอบ เออ เหม็นบักคักเลย โอ้ อธิบายบ่ถูกเลย เหม็นแบบ น่ารังเกียจน่ะ น่ารังเกียจ บัดนี้ข่อยกินแล้วขึ้นรถ ขี้เดียดข่อยอีกอันนี้ เป็นหยังน้อวะอาการจังซี่ โอ้ เฒ่าอันนี้ เหม็นบ่ครับอันนี้ บัดนี้ว่างหนึ่งหันนั่น ก่อนสิมากินข้าวบัดนี้ ว่าอัน เอาทิชชู่มาแนวเลยสิหักปะนะ ขับรถอยู่สิหัก วิน โอ้ เฒ่าอันนี้ วิน เออ วิน สิเป็นน้ำท้องเสียหรือสิเป็นน้ำหยังละสู เป็นหยัง อาการจังซี่ บ่เคยเป็นเทื่อเนาะ แนวบ่เคยเป็นก็ได้เป็น เออ แนวบ่เคยเป็นก็ได้เป็น พี่น้องว่าเหลิมชัยสิเป็นหยังเอา เป็นบ้าครับ โอ้ย เงิดหลาย เงิดหลาย บ่แม่นเหลิมน้อยสิมาละติเฮ้ย อย่าว่า อย่าว่าทิมแพ้ท้องแทนเมียเด้อสู โอ้ ตายเด้อ บ่เคยหักอะไรหักของวัน เกิดมาบ่เคยหัก นี่ แต่กินเหล้าเมาหัก เออ ก็บ่หักเอา เออ ข่อยพัดกินแซ่บอยู่สุขสบายเซ้ย ถือกินแมงทอดลงมา ถึง เอา ตะกี้ข่อยบ่ถือกระบูนแฮงเลยเด้ กับกินน้ำมันนั่นทอดแมง แต่ว่ามื้อคืนนี่ข่อยก็ว่า เอ้า หอม ข่อยละ ข่อยยังว่าหอมทอดแมง ข่อยหิวข้าว เออ ข่อยหิวข้าว เหม็นแบบ บ่รู้ว่าเหม็น อธิบายบ่ถูกว่าเหม็น เออ เหม็นแบบน่ารังเกียจ มันผิดกระบูน เออ เออ เอา เงืดหลาย แกงหน่อไม้ใส่ผักขา เป็นจังใดเกาะ ล่าสุดเหม็นผักขา